ทุกคน ยามมื้อเช้าเบิ่งเด้ เพิ่นมา เพิ่นมาถ่า เพิ่นมาถ่าอาหาร เพิ่นเคยกิน สบายดีเบิดสู่ผู้สู่คน สบายดียามเช้าเด้อพี่น้อง เกือปลานำกันเด้อทุกคน เบิ่งแหน่ปลาเข็งข่อย ตัวใหญ่เลยเด้อ ตัวใหญ่อ้วนๆ ทุกคน มื้อนี้แย่งอาหารกันว่าซั่น เฮาสิคอยให้ทีละนิดเนาะทุกคน มันจะได้แย่งกัน ขึ้นมาหยุบหยับหยุบหยับ นี่ แต่ว่าปลาสีทองยังบ่ทันได้มากินเทื่อ ต้องหว่านไปทางพวกพี่น้อง เห็นบ่ นะ มาแล้ว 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 นี่ไง นี่ เขาก็จะมากินยุบจับยุบจับ ที่จริงกับปลามันก็หลายอยู่เด้ แต่ว่ามันบ่มากินเนาะ มันปู๊นอยู่โซนในพู้น อันนี้มันตอบแสงแดดพี่น้อง มันก็เลยเห็นชัด โอ้ย จะมันอยากขัน นะ เห็นบ่ มันขึ้นมากิน นะ บางโตก็บ่มานะ เห็นบ่ เล่นเฉยอยู่ ทับทิมน่ะตัวใหญ่เลยเด้อพี่น้อง นะ เบิ่งแหน่ โอ้ โซนทางนี้ตัวใหญ่เลย นี่ มีความสุขเนาะทุกคน เกือปูเกือปลา ถึงเฮาสิบ่มีของใส่ไก่ เฮาก็มีอันกระสังบกเด้อจ้า นี่ เห็นไหม เบิ่ง เอาลงเบิดโลดเป็นจั่งใด นี่ แย่งกันกินไปเลย กุบกับกุบกับ มันตอบกับแสงแดด มันก็เลยเห็นตัวปลา ตัวใหญ่ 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 ตัวใหญ่มาแล้ว ตัวน้อยตัวใหญ่เนาะพี่น้อง นะ ปลาเข็งก็ได้ แต่ว่าโตมันสิกลมๆ มีแต่โตขี้โผ พอๆ กันกับของสาววันนะพี่น้อง เพราะว่าปลาเอามามื้อเดียวกัน อันนี้ก็หลายโพดพี่น้องมื้อนี้ โพดว่าแพ เอานำสาวแสงมาน่ะน้อยเดียวหนึ่ง บัดพอเอามาปล่อยนำเฮาโลด ป๊าดโธ่ เต็ม แต่ก็ดีเด้พี่น้อง ปลามันมีบ่อนเล่นบ่อนซน เนี่ย ปลามันบ่ได้ถืกแดด มันอยู่ในฮ่ม ของตะวันน่ะเอาลงไปเพราะว่าปลากินเพิ่นว่า แต่นำเฮาน่ะหลายๆ พี่น้อง เดี๋ยวคันอันนั้นสิเอาไปให้เพิ่น เพราะว่าของเฮามันหลาย เออ มันหลายแฮงพี่น้อง มึงเด้อผู้ เต็มเบิดเลย มีแต่แหน่ ทั้งผู้ในะแฮงหนา เพราะว่าข้อยกวาดแต่พี้ขึ้นไป ข้อยกวาดอันบ่อน้ำตื้นนั่นอยู่ทั้งพี้ ส่วนบ่อน้ำเลิกน่ะอยู่ทั้งพี้ แต่ว่าบ่อน้ำเลิกนั่นจะบ่ค่อยหลายเนาะ เพราะว่าข้อยกวาดไว้อัน กวาดไว้ให้ซุเพิ่นขึ้นมากินอันหัวอาหารทางนี้เนาะ ส่วนมันก็ไปหาซนเล่นอยู่แถวนี้แหละ ส่วนแหน่แดงเนี่ยบ่มีจ้า กินเบิดแล้ว สั่งก็บ่ได้เนาะ ถ้าแม่นเอามาปล่อยใส่นี่ก็ มันก็ทยอยกินไปเรื่อยๆ ทุกคน เออ ก็มีตัวใหญ่อยู่ได้พี่น้อง ใหญ่ไวอยู่นะ ปลาเพิ่งได้ฮอดแล้วบ่เดือน แต่หัวอาหารเนี่ยเขาจะให้เช้าให้แลงเลยเนาะพี่น้องเนาะ เพราะว่ากระสังเฮามันบ่มีบ่อนหากินเนาะ คือความหมายว่ามันเป็นผ้ายาง มันเป็นพลาสติก บ่มีบ่อนหาเล่นหากินเนาะ เฮาก็เลยให้เช้าให้แลง บางมื้อมาไวเฮาก็ให้ บางมื้อเฮามาค่ำก็บ่ได้ให้เด้อพี่น้อง แล้วแต่มื้อ บางมื้อมันก็ คือมื้อวานนี่มาค่ำมามืดก็บ่ได้ให้ ก็มาให้ตอนเช้า บางมื้อ แต่ว่าตอนเช้านี่ต้องให้แน่นอน ตอนเช้านี่ให้ทุกครั้งเลยเนาะทุกคน งามเด้พี่น้อง งามปลาทับทิมอะ สีงามงาม ไป ไป ให้เพิ่นกินไปเนาะพี่น้อง เริ่มอิ่มแล้วเด้นี่ ฝนก็ตกลงมามื้อวานซืนนี่เนาะพี่น้องเนาะ เฮ็ดให้ข้าวเฮาซุ่มแล้ว น่าสิเริ่มออกแล้วพี่น้องบาดนี้เนาะ เบิ่งเด้ ข้าวก็กระเดิงอยู่ ผู้ หม่องผู้มันงามนะ ทางผู้มันซุ่มเด้ นี่ มันก็ออกเพิ่มได้พี่น้อง เขาเจ้าว่า ข้าวมันออกเพิ่มนั่นนี่นะ บัดมันใหญ่แล้วตัด ว่าซั่น ต้องตัดให้มันเสมอกัน ว่าซั่นแล้วมันจะบ่ออกพร้อมกัน ไหนเอ่ย เม็ดข้าวอยู่ตรงไหน ไม่มีเลยตรงนี้ จักสิเป็นแนวใด เอ้า บ่อนออกบ่อนแล้ว ฝนเฮาก็ตกได้สองคืนเห็นเนาะพี่น้อง มันก็อาจจะยังบ่ทันได้ซุ่มคัก ถ่าแต่น้ำ ว่าสิปลูกหมากถั่วหมากแตงพี่น้อง โอ้ย นี่ว่าสิลงหมากแตงทางนี้ มันสิเป็นตาอยู่บ่ ลงหมากถั่วนี่ แถวนี้จนสุดเลยนี่ ครับ พังเบิ่งกัน มีการพังเบิ่งอีกก็ได้ เพราะว่าอัน ยังบ่ได้มาปลูกเนาะ ทีแรกว่าสิปลูกแต่วานนี้ บ่ได้มา ส่วนข้าวตัวหลังก็ โอ้ยนะ มันบ่ออกสองไฮ่นี่พี่น้อง ส่วนแจ่นั่นน่ะ ปลูกมันใส่เต็มแล้วเด้อพี่น้อง เอาไปปลูกมันใส่เต็มแล้ว แจ่นั่นนะ ส่วนทางนี้ยังไม่มีอะไรเลย โอ้ สวยเด้อ เพิ่นห้องกระตื่น นางเอกข่อย อันนี้ข่อยหว่านข้าวเด้อพี่น้อง ข่อยหว่านข้าว เขาว่า เอาไว้ให้อันเป็ดไก่กิน หรือคนกินก็บ่ฮู้ งามงามเลยบ่อนนี้นะ เราก็เลยหว่านไว้ซื่อๆ เนาะพี่น้อง ซึ่งบ่ฮู้ว่ามันจะงามขนาดไหน โอ้ อุ้มไก่มาต่อเสาะต่อเสาะ ตื่นมาผัด อะไร เบิ่ง เข้าไปเบิ่งเป็ดเบิ่งไก่เพิ่นกันพี่น้อง จั่งไปเบิ่งข้าวฝั่งพุ้น หมากถั่วหมากแตงข่อยทางพุ้น บินขึ้นบินลงอยู่ซุมนี่นะ บ่ไข่จักเทื่อ โอ้ย เบิ่งเด้อพี่น้อง เป็ดแม่น่ะ มีแต่แม่ใหญ่ๆ โอ้ งามเด้เป็ดผู้ตัวนี้ ขาวงามกระดอก ใหญ่ๆ เบิ่งเด้อนี่ ตุ้ยคนล้นอยู่พี่น้อง ป๊อด มีแต่ตัวใหญ่ๆ เบิ่งเด้อ เป็ดแม่กับเป็ดผู้นะ บ่ได้ต่างกันเลย ใหญ่คัก นั่นเป็ดแม่เด้อพี่น้อง หนึ่ง สอง สาม สี่ ห้า แม่ อันนี้เป็ดผู้ นี่เป็ดผู้ อันนั้นก็เป็ดผู้ อันนี้เป็ดแม่ งามแฮง เป็ดรุ่นนี้นะ ยอมรับเลยว่ามีแต่ตัวใหญ่ๆ ตุ๊กปุ๊กติ๊กปิ๊ก มีแต่โต เฮ้ย เจ้าลองชั่งน้ำหนักเบิ่งอยู่ เขาว่าได้แล้ว 3 โลปลายอะ มีแต่ตัวใหญ่ๆ เลยพี่น้อง เจ๊ซีเอาสองตัว แล้วก็หลายคนเขาเจ้าก็เอาไปผู้ละสองตัวสามตัว แต่รอบหลังนี่เขาเลี้ยงบ่ได้เนาะพี่น้อง มันบ่ใหญ่ อันนี้เป็ดน้อยซื้อมาใหม่ มื้อก่อนอะ ปิ๊บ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  12 ตัวอันนี้นะ โอ้ย อันนี้ไก่ตีนะเนี่ย กุ๊ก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  อันนี้ไก่เจ้าคือมีแต่ตัวแจ้บ่เฮ้ย มันคือมีแจ้นะ นะ ลูกซอดคักๆ โลดนั่นนะ เออ หาตีนเถอะเนาะ มันก็แจ้อีกซะละ เพิ่นได้ลูกซอด หัวไก่เจ้านั่นแหละ อ้าว ไก่ข่อยมันขยันเนาะ เอา ย่านไก่สามตัวนี่บ่ มื้อนี้ สามตาเปียกเพิ่นนี่ อุ้มไปอุ้มมาอยู่ทุกคน ยามกลางเว็นแล้วเอามาใส่นี้ ยามกลางคืนแล้วเอามานอนอยู่เฮือน ใส่กล่อง เพราะว่าซุมนั่นน่ะมันใหญ่แล้ว แต่ซุมนี่พัดยังน้อย จิ๊บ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  จิ๊บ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  ต้มมึง แต่สุดซั่ว อันนี้มีกี่ตัวเอ่ย สอง สี่ หก แปด 10 โอ้ เฮ้ย อันนี้เป็ดไผ เป็ดเจ้าเองนะ คือมีสีดำสะ กระเมมันดำเว้ย แม่นบ่ เออ ได้เป็นผู้หลายโตอยู่ได้นี่นะ นี่ สอง สาม สี่ มีไก่ตัวเลือกมาไข่นั่นนี่ แม่นอยู่นี่ หนึ่ง สอง สาม สี่ ห้า หก หกโต เจ็ดโต แม่นอยู่เป็ดผู้นี่ เจ็ดโตนะ โอ้ นี่ก็มีแต่ผู้นี่ ใช่ ผู้หลายด้วย โอ้ย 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 ผู้ ผู้ นี่ทุกคน เป็ดผู้ โอ้ยเนาะ เนี่ยมีงูมีตัว เป็ดผู้ เป็ดผู้รอบนี้หลายทุกคน เป็ดผู้ดำ นี่สีขาวสีหม่น ไก่ก็ยังบ่ทันฮอดคิวข่อยอยู่ อันนี้ อ๋อ ขนเบิดติดกระลุ่ม อันนี้เป็ดอันไปซื้อนำเบาดีมานะ เออ มันก็ใหญ่อยู่เด้เนาะ แต่ว่าปากมันบ่แดงเนาะ ปากมันเป็นสีขาว เป็ดเฮาผัดปากสีชมพู คนละพัน แต่มันก็ใหญ่อยู่ได้แล้วของเขาก็ได้ โอ้ย พากันไปหมดอยู่ฮะเนี่ยนะ มาดูลูกฉันดีกว่า โอ้ยลูก ทำไมคอตกจังเลยลูก มันมีตัวไปไข่ใส่มันอีกแล้ว ช่วยเจ๊ หัวฟู โอ้ย ฟักไข่เลยนี่พี่น้อง ไม่ใช่เบิ้งไข่เจ้านะ เดี๋ยวจังหน่วยลูก ไข่เจ้า ไข่เจ้าโน่ ไข่ให้เพิ่นอีกแล้ว เอาฟัก ฟัก ฟัก ฟักซะ บ่สอละ บ่สอละ บ่ออกมากินข้าวกินน้ำเลยนี่ ตุ้มตุ้มตุ้ม อันนี้ไก่ซิลกี้เฮาเด้อพี่น้อง เห็นไหม ฟัก ฟักแท้ฟักว่า อันนี้เป็ดเพิ่น ก็ฟักคือกัน ผู้แม่หนึ่งก็ฟักคือกัน คอกเป็ดคอกไก่เพิ่นก็น้อย พี่น้อง อันนี้มันหาไข่เหรอบ่จ๊ะเคยนี่นะ คอก ลืมเลยอะ นามันเด็ก คอกมันน้อยๆ หนึ่งพี่น้องเอ้ย 2 เมตรคูณ 2 เมตรหนึ่งคอกเพิ่นนะ ทั้งพี่อีก บ่มีฮังไข่ มันนั่น มันน้อย คอกเป็ดคอกไก่เพิ่นน่ะ ไปอยู่บ้านซะก่อน จักสิเฮ็ดให้สิใหญ่ๆ ซะ ที่จริงเนี่ยเป็ดไก่น่ะมันหลายเด้อพี่น้อง มันหากเอาไปสนอยู่ได้นี่ ตกลงมันจักโตนี่เฮ้ย หึ อ้าว รุ่นนี้ก็ 21 นี่เด้ซะ อันนั้นก็ 11 10 31 ไก่ก็ 12 เออ พวกใหญ่น่ะบ่นับมัน เด้น่ะ มานี่ก็เป็ดแหบสู้บ่นี่ ถ้าเบิ่งพี่น้องมันจะออกมากิน ออกมากินหัวอาหาร โอ้ ไก่นี่พร้อมขายได้เลยนี่ ก็คอยทาคิว ยังบ่มีคิว ยังบ่มีคิวไอ้แขก แขกนะซ้ำสิเอาเป็ดไก่นะส่ง อย่าตีกันมึง นี่มันมาแล้ว เออ ใหญ่อยู่หักขาว เด้แม่มันนั่น อันนี้ แม่ของคริปโตนั่น ไปกระโดดลงได้เลย เออ บ่แม่นเฮ้ย ตัวใดซะ อีตัวขาวนั่น ตัวฟักอยู่นั่น มันก็มีไข่ผสมนั่นเอง แล้วไข่มันจักหน่วยนี่นะ ตัวนี้นะ 15 หน่วย กำลังฟักนี่นะ สิ้นเดือนเดี๋ยวมันก็ หลายเติบเด้อพี่น้อง เป็ดไก่เพิ่น ไก่ 12 โตคุ้นนี่ 30 ปลาย แล้วก็เอามาใหม่อีกรุ่นน้อยนะกะซา ไอ้ 12 ไก่อีก แล้วก็พ่อแม่พันธุ์อีกเนาะ เจ้าก็บ่สู้ของเอื้อยซีดอก ของเอื้อยซีน่ะหลายหลาย เฮ็ดอะหยะอยู่คือว่า เพราะพื้นที่เลี้ยงเฮาบ่สู้เอื้อยซีเด้พี่น้อง พื้นที่เฮาเลี้ยงเฮามันมีน้อยเดียวหนึ่ง ฮอดบ่ 6 เมตรคูณ 4 เมตรหนึ่ง พื้นที่เลี้ยง บ่หลาย ไก่ผู้เจ้าคือบ่ให้มันเถอะเฮ้ย ไก่ผู้ตัวนี้นะมันพยศ ก็เลยขังมันไว้ผู้เดียวซะ ไก่ตีมาหาตีผู้นั่นตีผู้นี่จนขาหัก ตีฮอดเป็ด ไป ออกดีกว่า อันนี้ก็ซิลกี้ตัวนี้ก็ไม่ยอมไข่เนาะ จั่วไข่มันนี่ อยู่นำอีตัวนั้น มันหน่วยน้อยบ่ นี่นี่น้อย สงสัย โอ้ สวบใส่ สวบใส่ ไปเปลี่ยนน้ำให้มันทอด งามเด้อ เป็ดแม่รุ่นนี้ เสียดายเด้ ให้แม่นมีที่หลายๆ นะเฮ้ย เอาไว้นะ โอ้ จักว่าเขาเฮ็ดมันมาบ่จัก คือมันจะบ่ไข่จักเทื่อ มันเป็ด ไข่ มันจะบ่ไข่เฮ้ย มันกินอิ่มโพด ข้อยจังว่าข้อยสิไปเอาพวกอาหารไข่มาให้มันกิน บ่ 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 ไปหาเบิ่งข้าวหาทางพู้นดีกว่านะพี่น้องเนาะ ดูสัตว์เลี้ยงแล้ว แล้วก็ไปดูข้าวกันดีกว่า มาเบิ่งข้าวฝั่งนี้ทุกคน ชื่นละเด้อพี่น้อง ข้าวฝั่งนี้ชื่นแล้ว เฮ็ดแต่แล่อยู่ โอ้ ดีใจเลยทุกคน ฝนตก เฮ็ดให้ข้าวเฮาชื่นคักอีหลี โอ้ จากมื้อก่อนจะตุย ตอนนี้เขียวแล้ว คุจิรอโคตรหลายเลยพี่น้อง มันอยู่ตามฮ่ม ฮ่มต้นมะขาม ป๊าด เบิ่งนี่พวก มีแต่คุจิรอ นี่ ข้าวฝั่งนี้น่ะดีๆ งามด้วย กำลังแตกกอ งามทางนี้นะ เขียวตึ๊บเลย เพราะมันซุ่มเลยทางนี้ เจ้าปล่อยงัว ปล่อยงัวไปหากินหญ้า ข้างนี้แฮงแตกกอคักพี่น้อง มันแตกกอสะงุสะงะอยู่ โอ้ มีแต่บ่อนเขียวๆ โอ้ย งามแฮงทางนี้นะ คือแบบ มันเป็นนาเหื่อเนาะ มันเป็นนาแบบ นาบ่ได้เฮ็ดมาหลายปีอะทุกคน พอเฮาซื้อเอาแล้วเฮาก็มาหว่านข้าวใส่นะ ป๊าด เบิ่ง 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 สิให้เบิ่ง อันนี้คือต้นเดียวนะเนี่ย นี่ นี่นะ ต้นเดียวนะทุกคน ผู้ มันแตก เขาเรียกว่าอะไรนะ มันแตกกิ่งแตกง่านะ เพิ่งได้สอง สาม สี่ ห้า หก เจ็ด แปด มันแตกเหง้าอะ สะงุสะงะเลยเนี่ย คักอีหลี งาม ผู้ใดเหลียวเห็นก็ว่า ป๊าด ข้าวบ่าวเอื้อคืองามแท้ ว่าซั่น แฮงก็อยู่แคมทางเนาะพี่น้อง มันย่านเฮาอายเด้ มันก็เลยออกให้งามเด้ตัวนี้นะ ทีแรกว่าสิปลูกหมากถั่วนั่นนี่พี่น้อง มันหญ้าขึ้นหลายกระดอกเลยบ่ปลูก หญ้ากระดอกกระเดี้ย พี้ เอามาปลูกทางพี้ เบิ่ง เฮ้ย งูเหรอ งูอะไรอ่ะ นั่นน่ะ นั่น ไม่ไป ไปมิ ไปมิ ชิว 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 งูขาวแดง ชิว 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 ไปเร็ว นี่บ่าวเอื้อปลูกอันหมากถั่วใหม่พี่น้อง ปลูกหมากถั่วใหม่ ล็อกตัวนี้ แต่ว่าหมากแตงนะ โอ้ย สวยงามตามท้องเรื่อง คักอีหลี ยังบ่ทันได้ใส่ปุ๋ยให้ซ้ำเลยพี่น้อง งามนะนี่นะ งามคักงามแน่ อู้ย สามต้นเนี่ยหาข้างว่าซั่น เดี๋ยวสิหาอันใหม่มาใส่ให้ก่อนพี่น้อง สามต้น สี่ต้นเนาะ นี่แหละประมาณนี้แหละพี่น้อง มันก็สวยกะหยังอยู่ กำลังขึ้นข้าง ข้างก็บ่ได้เฮ็ดให้สูงซ้ำ มื้อนี้น่ะสุดยอดละ ไป โอเคแล้วทุกคน คลิปนี้อำลาพาจาก เงินก็สิเป็นสิหกๆ แน่พี่น้อง หญ้าขึ้นหลาย